বর্তমানে কিছু ট্রেন্ড চলের, মনে করইন 49, 99, 20, ওটা মার্কেট, বুঝছইন না নি? তো ও যে মার্কেটো আমরা বর্তমানে আছি, এটা হইলো গিয়া 49 বিশাল। তে এখান দোকানর নাম হইলো গিয়া 49 বিশাল, বাট এখানর মাল যেগুলা আছে, এটা আনবিলিভেবল। এটা মনে করইন যেটা দাম আর এটা দামে এটা মাল মানে কল্পনার বাইরা। আর 49 বিশাল কইতে সব মাল, sorry, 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 সব মাল যে 49 ইলা নায়, মানে 20 টাকা থাকি স্টার্ট আর হাইয়েস্ট মনে করইন 150 টাকা পর্যন্ত। 150 টাকা। 20 টাকা থাকি স্টার্ট, হাইয়েস্ট 150 টাকা পর্যন্ত। এর ভিতরে এখানে প্রত্যেকটা মাল পাইবা। এখন কইবা দোকান ইখান কোন জায়গাত? আর অত সুন্দর সুন্দর মাল মনে করইন, ও দেখইন না, এটা মনে করইন যেটা লবণ রাখার ঘটি, হ্যাঁ? বা এই সাইডে যদি আইন, কিচেনর অ্যাভেলেবল আইটেম, মনে করইন গ্লাস রাখা আছে। ওটা গ্লাস তুমি মানে এগু কত রেট ভাই? 149 টাকা। 149, মানে ছয়টা গ্লাস নেন। জি। এরকম ছয়টা গ্লাস মনে করইন যে কোনো যদি নরমাল দোকান থাকি লইন, তা কিচেন আইটেমর দোকান থাকি, তে কিন্তু আরো বেশি দাম কইবো। 250 টাকা বিক্রি হয়, এটা নরমাল দোকানে আছে। হ্যাঁ? 250, 300 টাকা নরমাল দোকানে তো থাকে। তো ও মনে করইন ইগু খালি গ্লাস দেখাইলাম, ইলা গ্লাস না, ইলা তো আরো মানে ডিজাইনর গ্লাস আছে। এরপর ও যে মনে করইন শরবতর সেট বা ও আর কিতা কিতি সেট, ইটা রেট কত? এটা হইলো 99 টাকা, এটা 99 টাকা, এই সাইডে সব 99। সব 99 নি সাইডে? এই সাইডে বেশিরভাগ 99, সব 99। বেশিরভাগ 99। তে এক দুইটা আইটেম আমি আতো লইয়া দেখাই, ভাই, আর রিয়াজ ক্যামেরা লইয়া। মনে করো ইন থাকি ও একটা খুব সুন্দর। 149। এগু কত? 99 টাকা। 99 টাকা। এটা তো মনে করো যদি 99 টাকা দি লইয়া নিয়া ঘরো দেখাইন যে এগুর দাম কত হইব, কেউ আইডিয়া করাত লাগলে কমসে কম 250-300 টাকা খালি আইডিয়া করবো এগুর দাম। তে একদম অত কম রেটে মনে করো তো সুন্দর সুন্দর মাল এখানে। ও একটা আছে সেট, ভাই, এগুর রেট কত? এগু 149 টাকা। হ্যাঁ? 149 টাকা। 149। এগু পুরাটা কাচর। পুরাটা কাচর, এখানেও কাচর নি? না, এটা প্লাস্টিক, আর এটা সব প্লাস্টিক। কাচর। কাচর। তো 149 টাকা। তো এরকম রেটের মনে করো kitchen item available আছে। ও আর এগু খুব সুন্দর, এগু প্লাস্টিক না দিও? এগু না, এগু কিতা এগু প্লাস্টিক না নি? ও, প্লাস্টিক। এগুর রেট কত? এগু 149 টাকা। 149 টাকা। তো এরকম মনে করো ও আর এগু খুব সুন্দর। আর এই সাইডে খালি কিচেন আইটেম ইলা কিচ্ছু না। কিচেন আইটেমর লগে এই সাইডে দেখি আমি কাপড়র আইটেম, না। জুতার আইটেম, বা আরো গিফট আইটেম মনে করইন টেডি, ফুল, হ্যাঁ, স্কুল ব্যাগ, জুতা, কিতা কিতি মোটামুটি আস্তা খান ভর্তি। ভাই, এটা ফুল যেটা লাগাইয়া তো, ও যে সুন্দর সুন্দর ফুল যেটা আছে, এটা রেট কত? 99 টাকা। হ্যাঁ? 99, 99। যেগু আতো লইবো 99 টাকা নি? জি। মনে করো ও আতো লইছে 99 টাকা নি? 99 টাকা। হ্যাঁ? 99। ভালা করি বুঝিয়া কও। জি, 99 টাকা। টেনশন মত নাই। 99 টাকা। ফুল যেটা আছে, এই যে সব দিন 99 টাকা রাখবো। ও খালি ও ফুলর ও যে পুরা স্ট্যান্ড সহ। পুরা স্ট্যান্ড সহ। স্ট্যান্ডর দাম অনু লইলেন 100-150 টাকা খালি। তো ফুল সহ 99 কিলা লইবে? দিলাম ইনশাআল্লাহ। আমি বাইরে তো যখন মাল হোলসেল তো কম আছে। বাইরে তো সব মাল আছে। ও যেটা টেডি আছে, ছোট ছোট বাচ্চা। আচ্ছা, ও যে একটা খেলার গাড়ি মনে করো, হ্যাঁ? এটা 99 টাকা। 99 টাকা নি ও বাসখান? হাছাও নি? যে ফটো মারি লইয়া আইবা, আমি দিয়া দিম। আর ও যে সুপার বাইক? 99 টাকা। 99 টাকা। ও বাইক ওটা না ভাই। এগু তো দেখা যায় আবার এমনি নরমাল না, এগু স্প্রিং লাগাই না। স্প্রিং আছে। আচ্ছা, আচ্ছা। এইরকম খেলনার গাড়ি আর ও দেখো না, এক সাইড ভর্তি পুরা খেলনার গাড়ি, সব 99 টাকা নি। 99 টাকা। ও দেখো, ডোজার এখান রাখা না, কিতা এখান? এটা তো আরেক সমস্যা, এটা বাচ্চারা দেখে মানে করে আমরা ও, এটা লাইটিং দিব, 99 টাকা। এগু ঘর এখান না নি? ও যেটা, এটা 99 টাকা। আমার কম বেশ আমার মতন। তোমার লাগাইনি। 99 টাকা রাখবো। আচ্ছা, আচ্ছা। ও, উপরে এয়ার গান রাখা দেখি। এটা 99 টাকা। Bat ball. এটা 49 টাকা। 49 টাকা ব্যাট বল নি? ব্যাট বল 49 টাকা। ও যে ফুল সাজাইয়া তো ঘরো লাগাই। 99 টাকা, 99, অনলি। ভালা করি বুঝো রে ভাই। 99 টাকা ভাই, 100% দিয়া দিমু। দিল তে কইয়া 99 টাকা দিয়া দিমু। দিয়া দিবা। আর দিল তে নে। ও, স্টিলর কড়াই যেটা। 99 টাকা। ওটা গুলো আমায় আনো না। ফুলো একটু দাম বেশি রাখতাম, কিন্তু ঈদর কারণে আমি ডিসকাউন্ট দিয়া পুরা 99 টাকা রাখমু। রান্দা বাড়া করো নি না, এগুত মানে লইয়া খাই। না, রান্দা মানে কারেন্টর চুলাত রান্ধন। কারেন্টর চুলাত। আচ্ছা, আচ্ছা। এটা 99 না নি? 99। আর দোকানর অ্যাড্রেসটা কও চাই। দোকানর অ্যাড্রেস মসজিদ রোড। মসজিদ রোড। পুরানা মসজিদ রোড, বারগ্রাম। কইতা নি? না, তাইন কইলিবা। ভাই, কও। পুরানা মসজিদ রোড, বারগ্রাম। রেল পার অইয়া মসজিদ রোড আছে। আর মসজিদ রোডও কিনারো। আচ্ছা, আমি আপনাদের বুঝিবার লাগি থুড়া সুজা করিয়া দেই। মনে করেন গাড়ি ঘোড়া যদি লইয়া আইন, তে বারোজমার যে মেইন রোড যেটা আমরা রেল গেটর ওবায় থাকি হামাইছে, ওবায়দি আই গেলে বেশ ভালা, ডাইরেক্ট গাড়ি দোকানর সামনে আইবো। আর ইবায়দি যদি আইন, তে রেলর ওখানো গাড়ি রাখিয়া আটিয়া রেল ক্রস করিয়া আপনার আইতে লাগবো দোকানো। দোকানর নাম অইলো গিয়া 49 বিশাল। আর ও বারোজমার রোড আর এই মসজিদ রোড, বারোজমা যাওয়ার সময় যে পথ যেটা ছোট মোটো মাঝখানোর, ও ওটা তো আর এই দোকানটা। ব্যাগ। হ্যাঁ? ঠিক না? এরপরেও বেড়া খাইবা, কারণ অটো স্ট্যান্ড যাইবার আগে। হ্যাঁ, অটো স্ট্যান্ডর ধারো। এরপরে বেড়া খাওয়ার চান্স খুব বেশি, যার লাগি আমরা কন্ট্যাক্ট নাম্বার এগু দিমু, মনে হয়। সামনে রোডটা দেখাইলে, রোডটা দেখাইলে খুব ভালা অইবো। আচ্ছা, ওই যে কাপড় যেটা লাগাইয়া রাখা ভাই, ইটা কিতা? বা ওই যে বেল্ট যেটা লাগাইয়া রাখছো? বেল্ট সব 99 টাকা, যেটা নিবা। 49 টাকা, 99 টাকা, দুইটা কোয়ালিটি আছে। 49 আর 99, বাচ্চাইন্তর 49 টাকা। আর ইটা বেল্ট কিচ্ছু অইতো নায়, যেছা করে টানো, কিন্তু একটু ছাল পড়তো নায়, ক্লিন থাকবো। যেছা আগে টানো, যেছা কিলা দেখাই না, কিন্তু ইলা দেখাইতাম পারি না, কিন্তু কিচ্ছু অইতো নায়। তো দেখা 100%। না। আচ্ছা, ওইটা কাপড় চোপড়, ইটা রেট? ইটা সব 99 টাকা। ইটা নয়া না প্লাজো। দামি? না, না, নতুন মাল। নতুন নি? ইটা যে বালা। ওই যে লুঙ্গি লাগাইয়া রাখছো, ইটা মানে সুতি নি? 99 টাকা, তিন সুতার। সুতি নি? তিন সুতার, তিন সুতা ইটা। তিন সুতা মানে কিতা? তিন সুতা কয় ইটারে। মানে সুতিও নাই আর লুঙ্গিও নাই, সুতিও নাই, পিছলাও নাই। মাঝর না নি? হ্যাঁ। খালি নিয়া সিলাই করতে আর পিন্দিতে। পিন্দিতে। আচ্ছা, আচ্ছা। লাগাইতে গেলে খুব মজা লাগে রে বাইরে তোমার। লাগাইতে গেলে সিলাই করা লাগবো। সিলাই না করলে 99 টাকা না নি? 99 টাকা। মোটামুটি আমি আপনাইন্তরে কই, এখানে মানে ও সব, ইটা সব, ওদিন প্লাজো, প্লাজো আছে। হ্যাঁ? ওই দেখ, এইটা কুর্তি। ইটা হামেশা মনে করো নরমালি হামেশা পিন্দিবা লাগে, 99 টাকা এগুলা। 149 টাকা, সরি, 149 টাকা ভাই। এগুলা জানি। আর ও নিচর জুতা জুতা, খরর জুতা জুতা। এটা সব 99 টাকা। যেখান জুতা তুলি। হ্যাঁ। আইনো যতটা ব্যাগ নিবা, সবটি 99 টাকা। 99 টাকা না নি? যেটা নিবা, এর মধ্যে। আচ্ছা, তো ছোট দোকান কিন্তু মালে ভর্তি আস্তাখান, মানে মাল দেখাই দেখাই শেষ করা যার না। স্যান্ডেল, স্যান্ডেল এটা আছে। প্লেট রাখা, ইটা কিতা রে ভাই? স্টিলর। পার পিস কত? এটা, এটা কত? 69। 69। এটা কি হেভি? ও দাদা চপ্পল থইছো, ইটা রেট কিলা? অনলি 99 টাকা। ওটা বেডিন্তর জুতা ওটা নি? হ্যাঁ, হ্যাঁ। হ্যাঁ, 99 টাকা। লোকাল থেকে কোনো মাল নাই, সব দিল্লির মাল। আচ্ছা, এখানে যে সুন্দর সুন্দর চপ্পল রাখা নানি, এটা কিন্তু মনে করেন কুটুমবাড়ি যাওয়ার সময় নিতে পারুক না পারুক, এগুলা লাগবে। এবার কিন্তু হামেশা ইউজর লাগি খুব সুন্দর, মনে করো এই দামে খুব ভালা একটা জুতা, খুব লং লাস্টিং থাকবো এটা কিন্তু, অত সোজা ছিটতো না। আর তলে এখান পুরা কিতা রাবার নানি? তল পুরা রাবার। ইনো আরো বহুত সামান লটকাইল আছে। তুমি পুরাখান দোকান পিছ থাকি একবার দেখাও রিয়াজ। ও আপনারা দেখতে পাইতরা মনে করেন, রোডর ধারো দোকানটা, সামনে পুরা সামান সাজাইয়া রাখা, দোকানর নাম সুন্দর করি লেখা আছে 49 বিশাল। আপনারা নিশ্চিন্তা ওখানে আইতে পারবা, আইয়া মার্কেটিং করতে পারবা। এখানে মনে করেন কোনো জিনিস, ইটা কিতা cosmetic item? Cosmetic item তো। দেখো, সোনার জিনিস তুমি থই দিছো না, হ্যাঁ? খরায় না। এটা মনে করো কালার যাইবো নি? না, কালার, এটা গ্যারান্টি, 6 মাসের গ্যারান্টি থাকে। 6 মাসের গ্যারান্টি, কালার যাইতে না? না। ইকসা তো পুরা সোনা। ইকসা মনে করো, 99 টাকা। ও, রাইট। 99। না নি? আর এটা সব, এটা যেটা চুড়ি, সবটি 79। 79। ও, 79 কয়টা চুড়ি দেখাই না। 79, 66, 79 লেখা আছে সব, ঠিক আছে, দাম। ওটাই দেখাও না, বহুত ফ্যান্সি আছে। ও, সাইন না নি? তোরা ক্লোজ আপ দেখাইলাও। 99, এটা হইলো 79। রেট পর্যন্ত দেখিলতে পারবা। এটা সেন্ট নি? 149 টাকা, 99 টাকা, 149 টাকা, 129 টাকা ওয়ালা আছে। 150-র ভিতরে, আরে সব সেন্ট, সব 150-র ভিতরে থাকবো। মজা আছে। ও, ঘড়ি আর এগুলো দেখি তো। তুমি কিতা করছো? এক দোকানে কত টাকা বার দিতে হয়? ঘড়ি, গাড়ি একদম, হ্যাঁ? লেডিজ, না নি? 99 টাকা। আচ্ছা। তো ভাই, যতখান দেখাইতাম পারছি, দেখাইছি। তবুও আরেকবার মনে করেন তারে আমরা পুরা দোকানের ফুটেজ লইমু, দেখাইমু, আপনাদের ভিডিও দেখবা। আর এরপরেও যদি কিছু জানবার থাকে, তে কন্ট্যাক্ট নাম্বার যোগাযোগ করিয়া জানিয়া এখান থেকে মার্কেটিং করতে পারবা। ভাই, যদি মানুষ আইন, বুঝছো না নি? সুন্দর করে দিয়া দিবা, যত পারো ডিসকাউন্ট দিয়া দিবা, যতটুকু পারি, এই কারণে আরো চেষ্টা করবো, আরো কমাইতাম পারি, এই জন্য দিয়া দিমু। চা খুব ভালা হইছে, আমরা এখন চা খাই, ভিডিও শেষ করি। ধন্যবাদ, আসসালামু আলাইকুম।